দেশ বিদেশে বেটা ঘুরি, আমরা হকল সিলটি, আমরা হকল সিলটি। আমরা হকল Thank you. Thank you. Thank you so much, Moin ভাই। আসলে সবচেয়ে বড় কথা অইলো, মইন ভাই, আপনে আমরারে যে কোম্পানিটা দিছইন, সত্যি কৃতজ্ঞতা জানাই আপনে সিলেট টু লন্ডন পেজরে, আর আপনারে, আপনে যে আমরারে সময় দিয়া এই সহানুভূতিটা দেখাইছইন, আপনার মাধ্যমে আমরা বিশ্বর সব জাগার সবরে দেখাইতাম পারলাম এই আতাহারিয়া স্কুলর এই রিইউনিয়ন অনুষ্ঠানটা। সো আমি মনে করি যারা এই অনুষ্ঠানর দাওয়াত পাইছইন, প্রোগ্রামটার কথা একটু তারা খুলিয়া কইবা, রিইউনিয়ন আপনারা করলা কেনে বা আগে কিতা অইছিল, একটু আমরারে খুলিয়া কইলে। না, এটা আসলে আমরা হঠাৎ করি উদ্যোগ নিছি, আতাহারিয়া স্কুলর প্রাক্তন ছাত্রছাত্রীরে লইয়া আমরা জাস্ট একটা রিইউনিয়ন করছি। সো হঠাৎ করি অনুষ্ঠানটা আমরা এই সময় করতাম পারছি না যে এটা প্রোগ্রামটা সবরে জানাইবার লাগি। আমরা একটা মানে সব get together just. আসলে এটা কোনো বড় অনুষ্ঠান, গেট টুগেদার, হ্যাঁ, হ্যাঁ, জাস্ট ইউকে। হ্যাঁ, যারা দূরে দেখরা, দূরে বইয়া যারা দেখরা এই অনুষ্ঠানটা, আসলে সবরে আমরা কৃতজ্ঞতা জানাইরাম, ধন্যবাদ জানাইরাম, শুভেচ্ছা জানাইরাম। কৃতজ্ঞতা শেষ নাই, কিন্তু আমরা অনুষ্ঠানটা আমরার মতো করছি, এনজয় করছি, ওটা বেশি। হয়তো ভুল ত্রুটি অনেক কিছু থাকতে পারে, আপনারা ক্ষমাসুলভ দৃষ্টিতে দেখবা। Thank you so much সবরে। আমরা আসলে অনুষ্ঠানটা এইমাত্র করছি, এটা জাস্ট শুরু। আরও অনুষ্ঠানটা সবার সহযোগিতায় নিশ্চয়ই অনুষ্ঠানটা আরও লম্বা অইবো এবং এটা দীর্ঘায়িত অইবো এবং অনুষ্ঠানটা আরও সাফল্যমণ্ডিত অই আরও বড় অনুষ্ঠানে আমরা এটার জিও করমু, আমরা সময় করিয়া এটারে আরও বড় অনুষ্ঠানে আমরা পরিণত করমু। সো আপনারা সবে জেলার হোয়াটসঅ্যাপ গ্রুপর লগে আছলা, ফেসবুকর লগে আছলা, আতাহারিয়া স্কুলর সব লগে থাকবা এবং খবর জানবা। আমরা সরি ফিল কররাম যারারে দাওয়াত দিতাম পারছি না, অনুষ্ঠান জানাইবার লাগি জানাইতাম পারছি না। সো যারা অনুষ্ঠান উপভোগ করছইন, thank you so much এবং কৃতজ্ঞ সবরে এবং আজকের এই সিলেট টু লন্ডনর মইন ভাইরে ধন্যবাদ আমি আমার পক্ষ থাকি। Thank you সবরে। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।